สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ มาพบมาพ้อกันมื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันศุกร์ที่ 24 แล้วเนาะค่ะ ลาวพัฒนาออกมื้อแลง 2 ทุ่มครึ่งเนาะ เห็นอยู่นี่จะเป็นประวัติของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กวันที่ 22 ที่ผ่านมาเนาะ เลขล็อกกิ๊ก ลาวออก 918 49 ล่างค่ะ หลุดไป ก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เลขล็อกกิ๊กเพิ่นให้มาแล้วค่ะ แนวทางใหม่ของเพิ่น มาลุ้นกันต่อ 2 ทุ่มครึ่ง กับลาวพัฒนากับแนวทางเลขล็อกกิ๊กค่ะ สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยันเนาะค่ะ เฮามาไปลุ้นกันต่อไปใหม่กับเลขล็อกกิ๊ก เลขล็อกกิ๊ก เตรียมแคปหน้าจอค่ะ ไผจะไปต่อ แคปหน้าจอไว้ลุ้นกัน ไว้เบิ่งกัน เลขล็อกกิ๊กแนวทางใหม่เนาะค่ะ วิ่งรูดเพิ่นให้มา 8 ตัวเดียวค่ะ วงกลมให้ตัวเดียว 8 วิ่งรูด 8 ตัวเดียว สองตัวค่ะ สี่หาง 87 89 80 82 สามตัวก็สองหางค่ะ 982 987 เด่น เน้นสองหางค่ะ สองตัว 89 82 สามตัวเน้นหางเดียวค่ะ 982 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊กเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุด ขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ สาวน้อยหน้ามนคนขยัน คนน่ารัก กราบขอบพระคุณเป็นอย่างสูงค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขล็อกกิ๊ก แคปหน้าจอไว้ไปลุ้นใหม่เนาะค่ะ ลุ้นใหม่ไปใหม่กับเลขล็อกกิ๊ก เอฟซีใหม่ค่ะ ถ้าผ่านเข้ามาเห็นเนาะ ยังบ่เคยมารับชมรับฟังทางช่องของเจ๊ตาเนาะ ถ้าผ่านเข้ามาเห็น ถ้าชอบคลิปนี้บ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ในช่องของเจ๊ตาพารวย อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา อย่าลืมกดกระดิ่งแจ้งเตือน มาไปต่อกับเซียนหนุ่มเนาะค่ะ เซียนหนุ่ม เซียนหนุ่มวันที่ 22 ที่ผ่านมาค่ะ 918 49 เนาะ ล่างเพิ่นเข้า 4 ตัวเดียวเนาะค่ะ สองตัวมาหนึ่งตัว วิ่งรูดเข้า 4 ตัวเดียว มา 4 บ่มีจับคู่บ่เดินเนาะค่ะ จับคู่บ่เข้าคู่ มีแต่วิ่งรูด เซียนหนุ่ม วันที่ 24 ค่ะ ได้มาแล้วไปต่อกันใหม่เนาะค่ะ กับเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เซียนหนุ่มค่ะ เฮามาตามต่อค่ะ มื้อใหม่แล้วไปใหม่เนาะพี่น้อง มื้อใหม่ก็ไปใหม่ ลุ้นต่อ วิ่งรูดค่ะ เซียนหนุ่มให้มา 7 กับ 9 สองตัวสี่หาง 70 71 90 91 เบิ้ล 77 99 ค่ะ สามตัวสองหาง 871 891 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 7 กับ 9 เด่นเท่ากัน เซียนหนุ่ม สองตัวสองหางค่ะ เพิ่นเน้น 71 กับ 91 ค่ะ สองหางเนาะ เพิ่นเน้นให้ เด่นท่อกันค่ะ 871 891 เน้นท่อกัน เซียนหนุ่มค่ะ เอาแคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเซียนหนุ่ม แคปหน้าจอแล้วไปต่อค่ะ ต่อไปเป็นของเซียนซุ่มค่ะ เซียนซุ่ม เซียนซุ่มวันที่ 22 ที่ผ่านมาเนาะค่ะพี่น้อง ลาวออก 918 บนสามตัว ล่างออก 49 ของเซียนซุ่มเพิ่นก็หลุดไปเนาะค่ะ หลุดไปก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจเด้อค่ะ เซียนซุ่ม ให้กำลังใจซึ่งกันและกันคือเก่าแหละเนาะค่ะพี่น้อง เอฟซีเพิ่นก็ใจดีมีน้ำใจเนาะค่ะ เป็นตาฮักเข้ามารับชมรับฟังเบิ่งแนวทาง เป็นกำลังใจให้ทางช่องของเจ๊ตา เซียนซุ่มค่ะ ลาวพัฒนาวันที่ 24 มาไปต่อกันเนาะค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดของเพิ่นให้มาค่ะ 5 กับ 6 สองตัวสี่หาง 58 59 68 69 เบิ้ลค่ะ 55 66 สามตัวค่ะ สามตัวเพิ่นให้มา 758 768 769 วิ่งรูดเด่น 5 รอง 6 ค่ะ เด่น 5 รอง 6 สองตัวเน้นสองหาง 58 กับ 59 สามตัวเน้นสองหางค่ะ เพิ่นเน้น 758 กับ 769 ค่ะ เซียนซุ่ม แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่มเนาะ ลาวพัฒนา 2 ทุ่มครึ่งค่ะ ลุ้นกันใหม่ มือใหม่ไปต่อเนาะ อะไรก็เกิดขึ้นได้ เป็นไปได้หมดค่ะ สองตัวสามตัวเนาะ แนวทางลาวพัฒนา บ่มีแนวแน่นอน สายวิ่งสายรูด 5 กับ 6 ถ้ามักถ้าชอบเฮาก็จัดเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย เป็นเพียงแนวทาง พิจารณาเอา ชอบของผู้ใดก็จัดของผู้นั้น บ่ชอบเฮาก็ผ่านเนาะค่ะ เป็นเรื่องธรรมดา เป็นเรื่องธรรมดา เซียนจิระค่ะ เซียนจิระวันที่ 22 ที่ผ่านมา 918 กับ 49 ล่างเนาะค่ะ บ่มาบ่เดินเนาะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แล้วก็กราบขอบบุญขอบคุณที่ยังให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ มาไปลุ้นกันใหม่ไปต่อกันค่ะ กับเซียนจิระเนาะ ไปใหม่ไปต่อค่ะ ไปต่อลุ้นใหม่มื้อแลง 2 ทุ่มครึ่ง เป็นวันศุกร์ค่ะพี่น้อง วันศุกร์ วันศุกร์ วิ่งรูดค่ะ เพิ่นให้มาเซียนจิระ ให้ 5 วิ่งรูด 5 สองตัวค่ะ สองตัวสี่หาง 59 52 56 51 ค่ะ 65 สามตัวนี่สามหางค่ะ 659 652 656 ตัวเดียวเด่นๆ เน้นๆ เนาะค่ะพี่น้อง 5 วงกลมตัวเดียว สายวิ่งสายรูดค่ะ สายวิ่งสายรูดกับเซียนจิระ หางเดียวตัวเดียวเนาะค่ะ วิ่ง 5 ตัวเดียว เน้น 59 กับ 56 ค่ะ สามตัวเพิ่นเน้นให้สองหาง 659 656 ค่ะ กับเซียนจิระ ไผจะไปต่อเตรียมแคปหน้าจอเนาะค่ะ ไปใหม่มือใหม่ มื้อนี้วันศุกร์ มาลุ้นกันต่อกับเซียนจิระเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ โชคดีกับลาวพัฒนา มีความสุขแล้วก็สุขภาพแข็งแรงกันทุกคนเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยเนาะ คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ